আপনি রাইট। খবরদার, কর্তৃপক্ষ কমিটি আছে, আমি আমার ব্যক্তিগত কিছু বলে নাই, এইটাই সর্বোচ্চ আমার আওয়াজ। সাবধান। আপনারা সারায় চান্দা দিতে তৈয়ার নি? প্রায় মানষে দিতে পারবায়। জি। হাছানি, অনন্য কলে কলে কইছইন খানো। তিয়ার, কলে কলে কইছইন কর্তৃপক্ষ থাকি মাত আইছে। আমি তো ব্যক্তিগত কইয়ার না। জি না, জি না, আমার ব্যক্তিগত নায় তো। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। আমার ব্যক্তিগত কুন্তা নায়, আমারে ইনফরমেশন দেওয়া অইছে, এর লাগি আওয়াজ দিছি, ঠিক আছে? আর ইনু যদি আমার এইলা সামনে মোকাবিলা কই, আমার মোকাবিলা করিও না, ইলা অইন্যরে কও, মাথা উতা জাগাত রাখো। কুনু ডিমান্ড নাই তো, আল্লাহর রাস্তাত দেইন, আপনারা দিতে থাকুন। লা ইলাহা ইল্লা, জিকির করো, জিকির। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাইরা, আশা করি আর আপনারা বুঝতে পারছইন। আর আল্লাহ তাআলায় আপনারার যে এই আল্লাহ, আল্লাহর রসুলর সামথিং মহব্বত পরীক্ষা করবার লাগি, এটা কেউ যে দেওয়া লাগবো আর কেউরে আপনার জুলুম করা অইবো, ইলা নায়। এক সামথিং মায়ার লাগি আল্লাহ, আল্লাহর রসুলে ফরমাইতরা, "আল কাসিবু হাবিবুল্লাহ, আস সাখিয়ু হাবিবুল্লাহ, আল বাখিলু আদুউল্লাহ।" বখিলরে আল্লায় কুনুদিন বালা পায় না, আল্লাহর দুশমন হয়। এবং সখী যে আল্লাহর রাস্তাত হামেশা দেয়, এই মানুষ আল্লাহর মাহবুব হয়। কউক্কা সুবহানাল্লাহ। পেয়ারা হাজিরিন, আমার কথা আগে শেষ, যা দিছইন আল্লাহ তাআলায় মদিনার জমিনো নিয়া আল্লাহর সারার সদকার খবর পৌঁছাইয়া সারার জমিয়ে মুর্দেগানরে ইসালে সওয়াব দি কবরর মধ্যে মালামাল করি দেউক, আল্লাহুম্মা আমিন।